ครอบครัวศรีวิไลได้เดินทางไกลอีกครั้งหนึ่ง มุ่งหน้าออกจากที่พักไปสู่เมืองบึงกาฬ เพื่ออิหยัง ไปฟังพร้อมๆ กันเลย ทักทายสบายดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันคลิปนี้ มีเรื่องราวข้อมูลข่าวสารการเคลื่อนไหวล่าสุดของครอบครัวบ่าวภูศรีวิไล แม่เพิ่ง อ้ายมังกร เอื้อยไอซ์ และก็ขาดบ่ได้ นั่นก็คือ ธิดาวานอน หรือว่าธิดาลาวนั่นเอง ที่ข้อยตั้งมาบ่แม่นว่าตั้งชื่อแนวบ่ดีให้ลูกให้เต้าให้หลานเด้ ตั้งมาด้วยความฮักความแพง เพิ่นเป็นธิดาลิง เขาเอิ้นว่าลิงน้อย ลิงน้อย ข้อยก็เลยใส่ให้มันม่วนกว่าเก่าว่า ธิดาวานอน ว่าซั่นซะ ท่านผู้ชม FC แฟนคลับเนาะ เห็นทั้งบ่าวภูเพิ่นเคลื่อนไหวเนาะ โพสต์ว่าเดินทางไปบึงกาฬ ไปลา ลาผู้ใดเนาะ นี่ ลาผู้ใดท่านผู้ชม นี่นะ ก่อนออกเดินทางวันนี้ว่าซั่น ไปบึงกาฬ บ้านเกิด พาธิดาลาวไปครอบปู่พิมพ์กับย่าอุ่น หมายความว่าจั่งใด บ้านเกิดของพ่อภูศรีวิไลแล้วแม่นอยู่บึงกาฬแม่นบ่ล่ะ แล้วปัจจุบันนี้มาใช้ชีวิตอยู่ไสเกาะ มาใช้ชีวิตอยู่ไสน้อ สารคามแม่นบ่ล่ะ แล้วมื้อนี้จะเดินทางไปบึงกาฬ พาธิดาลาวไปครอบปู่พิมพ์กับย่าอุ่น หรือว่าจะข้ามไปเมืองอุทุมพร แขวงสะหวันนะเขต ไปครอบไปลาปู่พิมพ์ย่าอุ่น ปู่แท้ๆ ย่าแท้ๆ บ่ ของน้องธิดาลาวบ่ บ่แม่นนะเนาะ น้องธิดาลาวนี่ก็เป็นพ่อเฒ่าแม่เฒ่าเด้ ท่านผู้ชม FC แฟนคลับ อันนี้ผู้ใดฮู้ก็บอกเจบ่าวลาวแด่เด้อ ท่านผู้ชมเนาะ บอกเจบ่าวลาวแด่ คือว่าเขาเจ้าจะเดินทางไปกรุงเทพฯ นะ ได้ยินว่าวันที่ 11 นี่ แม่นน้องธิดาลาวได้ไปทัวร์คอนเสิร์ตอยู่ทางกรุงเทพฯ แม่นบ่ FC แฟนคลับทางกรุงเทพฯ ส่งเสียงมาแด่เด้อ ถ้าผู้ใดเห็นคลิปนี้ก็ได้เนาะ อันนี้คือการเคลื่อนไหวล่าสุด แล้วก็จะได้เห็นความอบอุ่นตอนน้องเก็บเสื้อผ้าหน้าผม ขนไป ทั้งอันนา ย่ารุ่นเนาะ ทั้งย่ารุ่นเพิ่นก็ โอ้ย ถ่ายคลิปนำหลานจ้อยๆ ย่องหลานบักคักๆ ขอเสื้อนำหลานซั่น คนอื่นได้หมดแล้ว ย่ายังบ่ทันได้จักโตเทื่อ ธิดาลาว โอ้ย หลานฮักสิเอาให้ดอก อันนั้นมันมีแต่ของเด็กน้อย ย่าสิใส่ได้บ่ล่ะ ม่วนกุ๊บ ท่านผู้ชม FC แฟนคลับ รายละเอียดให้ทุกคนไปเบิ่งคลิปเหล่านี้ซะก่อน แล้วจึงมาพ้อกันในช่วงต่อไป ขออนุญาตจากเจ้าของคลิป บ่ว่าจะบ่าวภู บ่ว่าจะยายรุ่นก็แล้วกันเด้อ เพื่อเอามาให้ FC แฟนคลับทางฝั่งลาวได้เห็นได้ฮู้เนาะ ชมคลิปนี้แล้วจึงมาพ้อกันในวาระต่อไป อยากนอนบ่ อยากนอน เอานอน ถ้าหมู่สิไปเองบ่ต้องไป ว้าย นอนด้วยกันนะทุกคน เตรียมเอง ไป จัดไปขึ้นรถ มีแต่เกิบแบรนด์เนมได้ใส่ เออ หันแบรนด์เบิ่งดู ไหน นี่เกิบ แบรนด์ส่ำใด โอ้ คือคักแต่ว่า แบรนด์ตาช้าง แน่นอนเว้ย เกิบยังแบรนด์ตาช้าง แบรนด์ดอก แบรนด์พ่อต้น แบรนด์พ่อต้น ไป ไปไสนี่ ไปกรุงเทพฯ เอาอีหล่าคือเฮ็ดคือแท้ อู้ย คือย่างจั่งซั่นลูก เอาคือย่างงามแท้ คนแบรนด์เนมเนาะ คนแบรนด์เนม แบรนด์อีหยังแน่นี่ แบรนด์พ่อต้นหมดโตแม่นบ่นี่ แล้วก็แบรนด์ตัวเอง ใส่หันหน้ามาเบิ่งเอาดูแบรนด์เจ้าของ โอ้ นี่ติ โอ้ พี่น้องเบิ่ง เกิบแบรนด์พ่อต้น เกิบแบรนด์พ่อต้น ส่งแบรนด์จีน ติ ส่งแบรนด์จีน ค่ะ เสื้อแบรนด์ตัวเอง แบบแบรนด์ตัวเอง โอ้ ไอแพดแบรนด์พี่นินจา โอ้ ไอแพดนี่แบรนด์คุณพี่นินจา โอ้ มาคือแท้ลูก หอบปุญญูอาญะเลยเนาะ เดี๋ยวน้องธิดาลาวค่ะ สิเดินทางมื้อนี้ พ่อกับแม่สิพาไปธุระ ไปทำธุระภารกิจให้เรียบร้อย เอา ขนขึ้นบาดนี้ แม่มันนี่ ไหวบ่ ไหว ไหว กระเป๋าเครื่องสำอาง โอ้ ก่อน เสื้อผ้าตกลงเอาไปจักชุด เอาไปสี่ค่ะ เอาไปสี่แม่นบ่ เอาไป เอาไป สี่ชุดหรือสี่โต สองมื้อ สี่โต เอาเปิดไปก่อนประตู มาทางพี้ดิ พี้มาทางมันแจ้งพี้ งามๆ พี้ ถ่าแม่ถ่าพ่ออยู่พี้ละ ทันแล้ว ไปซอยพี่ไอ้ โอ้ ไปซอยพี่ไอ้ โอ้ ฮู้จักความไปซอยเอื้อย จั่งซั่นแม่เนาะ จั่งซั่นเด้แม่เนาะ ให้สมกับเอื้อยเฮ็ดนำแน่เว้อ เอ้า พี่ไอ้ก็เลี้ยงกัน นั่น บ่มีหยังเนาะพี่ไอ้ เบิดปีเลยพี่ไอ้ แต่งดีๆ หาพี่มังกรมาอยู่หลัง พี่มังกรว่าสิว่าจัดเขาให้เป็นระเบียบลูก มาแล้วเด้ ลาวหอบที่นอนมาแล้วเด้ ลาวสิมานอนทางหลังนี่ พวกเจ้าจัดการทางหลังงามๆ อันคือแต่งปัญหาแต่งหน้าแล้ว โอ้ย ดังก็มีอยู่ตัวนี้ นี่ โอ้ย งามอยู่ค่ะ งามอยู่ บัดแต่งหน้าแล้ว สิไป ป๊าด พี่มังกรเอาที่นอนมา ใส่เสื้องาม แต่มาแต่ไสนั่น โอ้ย อ้ายใส่เสื้องาม ฮะ ไปลักมาพะนะอ้ายว่า มาเด้อ พี่มังกรยังบ่จ่ายเงินหนูเลย นั่นก็คือการเคลื่อนไหวล่าสุด เห็นเขาเจ้าออกเคลื่อนไหวออกทัวร์ เฮาในฐานะผู้เป็น FC แฟนคลับ เห็นเขาเจ้ามีการมีงาน เฮาก็รู้สึกดีอกดีใจ กระแสกำลังมา แล้วก็มิดไปจัก 3-4 มื้อแบบนี้ เฮาก็รู้สึกว่าตรอมใจไปนำ โอ้ย มื้อใดน้อ ธิดาลาวสิมีการมีงานใหม่ กระแสกำลังมา กำลังมีชื่อเสียงโด่งดัง แล้วมันจะมาขาดวรรคขาดตอนแนวนี้ มันสิเป็นไปได้หรือบ่ ก็ได้ภาวนาให้น้องมีการมีงานเข้ามารัวๆ อยู่เด้ แต่อันนี้ก็เป็นการเป็นงานที่ฮับไว้ตั้งแต่เก่าแต่ก่อนพุ้นแหละเนาะ ก็เลยว่าได้เดินทาง เอาได้ยิน คันว่าคันไปกรุงเทพฯ นี่ก็ต้อง พ่อภูบ่ได้ไปนำเด้เนาะ มีแต่แม่เพิ่ง แม่เพิ่งจะพาน้องเดินทาง แล้วพ่อภูก็จะได้ไปขึ้นเชียงใหม่ คอนเสิร์ตอยู่เชียงใหม่บ่ เดี๋ยวเฮามาติดตามกันอย่างใกล้ชิดก็แล้วกัน ว่าวินาทีนี้มันต้องได้จับตาเบิ่งจับตามอง มันจะมีอิหยังมาเซอร์ไพรส์ เพราะว่ามื้อเช้านี่ก็มีเรื่องเซอร์ไพรส์ตั้งว่าสองสามอย่างเนาะ โทรหาพ่อดาวบ้านดอนด่วนฮ้องเพลงสดๆ ครั้งแรกว่าซั่นเด้ ทั้งครอบครัวทั้งพ่อดาวบ้านดอน มีความสุขหัวแตกกันซ้าวๆ อยู่ ท่านผู้ชม FC แฟนคลับ เฮาต้องมาเบิ่งดีๆ เด้ คนคนนี้บ่ธรรมดา คันว่าเป็นคนธรรมดา พ่อดาวบ้านดอนคงบ่มองเห็นอนาคตอันกว้างไกลของน้องธิดาลาวดอก ท่านผู้ชมเนาะ เฮาก็หวังว่าน้องจะมีการมีงานโด่งดังคือแม่ฮันนี่ ดังที่ครอบครัวของพ่อดาวบ้านดอนเพิ่นอวยพรเอามา เพิ่นปั้นฮันนี่ดัง เพิ่นก็ต้องปั้นธิดาลาวดัง ทั้งพ่อภูทั้งพ่อดาวร่วมแรงร่วมใจกัน ก็หวังว่าประวัติศาสตร์หน้าใหม่คงจะไขขึ้นมาเพราะน้องธิดาลาวนี่ละ สำหรับคลิปนี้ก็ฝากไว้ส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมักให้กดติดตามให้เข้ามาคอมเมนต์ ผู้ใดบ่มักขอให้เลื่อนผ่าน ถ้าบ่มักอย่าเข้ามาเบิ่งเป็นอันขาด จักหน่อยก็สิว่าขีนหูขีนตา บ่มักแนวนั้น บ่มักรูปแบบการเฮ็ด ข้อยบ่ได้จ้างให้เจ้ามาเบิ่งช่องข้อย คันว่าบ่มักกรุณาหนีไปไกลๆ ต่อก็แล้วกันเด้อ อันนี้สำหรับผู้ที่มันเสือกนะ เอ้า ผู้ที่บ่ได้เสือกเต็มใจเข้ามาเบิ่ง อยากสนับสนุนเจบอยลาว อยากสนับสนุนน้องธิดาลาวก็ยินดีต้อนรับเนาะ สำหรับคลิปนี้ก็ฝากฝังไว้ส่ำนี้ละ สบายดี